만들어서 오늘 저녁 메뉴는 조림이 되겠구만. 편의점이 이상하게 하네. 뭐로 가도 서울만 가면 돼. 다른 사람하고 특이한 게 다르게 하네. 아, 많다. 참치 액젓, 두푼소. 고춧가루, 두큰술, 세큰술. 어우, 시원하겠지. MSG가 조금 들어갑니다. 많이 나와. 그다음에 설탕, 한 큰술, 후춧가루, 됐습니다. 볼 때까지 고춧가루, 아니 마늘 한 큰술, 한 작은술. 맛있는 냄새 나네. 많은 냄새가 호들호들 나네. 안 나는 거야. 갈치 좀 하고. 땅은 토대로 갖고 올까? 응. 야채 들어갑니다. 그걸 넣어서 너무. 그릇 여기 있어요. 잘 먹겠습니다. 알겠습니다. 먹겠습니다. 얼굴 보일라. 국물 보도 먹어요. 얼굴 좀 보이면 어떡해. 난 주지. 물을 여기다 넣고 역시 짭조름한 국물 나서 최고구만. 얼큰하니 맛있어. 고기를 한번 먹어봐요. 얼큰하게 맛있다. 맵찔이가. 약간 얼큰해요. 무도 먹어야지. 생선 주면 무가 맛있는 거야. 그렇지. 이거 퍼봐. 오늘은 정소주. 가시가 너무 많아. 받으시오.
진짜 맛있어. 진짜 여기. 짠하시고. 짠합시다. 짠. 저기 겁나 시원하다. 저게 언제 다 구워져 이거? 대대대다. 진짜 이건 그림이 약간 있어. 진짜 맛있어 보인다. 저 진짜 맛있어 보인다. 옥수수 심어야겠네. 맛있지? 옥수수가 원래 맛있는 거야. 그럼 나는 두부 없지? 뭐 없지. 이렇게 해야지 부족한 단백질 채우는 거야? 네. 소금도 뿌려주고. 아 매워. 토마토 치즈가루를 뿌려서 오 맛있겠다. 맛있어요? 맛있어. 되게 꼬득꼬득해. 식감이. 저 새소리가 무슨 새소리야? 뭐가? 이걸로 이게 돼요? 근데? 원래 모든 사람이 제초가 하는 거야. 물고기 있나? 물고기 어딨어? 근데 왜 이렇게 살금살금 거야? 원래 살금살금도 아니야. 백노야! 하지마. 일로 와! 걔가 강아지야.